తెలివైన గిల్లి ఒక పెద్ద అడవిలో చాలా జంతువులు నివసించేవి. వాటిలో చిట్టి గిల్లి పేరు చిట్టి. చిట్టి చాలా తెలివైనదిగానూ చురుకైనదిగానూ ఉండేది. ప్రతిరోజూ అది చెట్ల మీదికి ఎగబాకి కాయలు, పండ్లు సేకరించి తన గూటిలో దాచేది. ఒకరోజు అడవిలోకి ఒక పెద్ద పాము వచ్చింది. అది గిల్లి గూటికి దగ్గరగా వచ్చి, ఎంత మంచి పండ్లు దాచుకున్నావే! ఇవన్నీ నాకు ఇస్తే నిన్ను కాటు వేయను అంది. గిల్లి భయపడింది, కాని వెంటనే ఆలోచించింది. సరే పామో, కాని ఇవి భూమిలో దాచుకున్నాను. నాతో రా, చూపిస్తాను అంది చిట్టి. అవి రెండు బయటకు వచ్చాయి. గిల్లి ముందుకు పరిగెత్తి పామును ఒక పెద్ద గుంట దగ్గరికి తీసుకెళ్ళింది. ఆ గుంటలో నీళ్లు ఉన్నాయి. గిల్లి వేగంగా చెట్టెక్కి పైనుండి ఒక కొమ్మతో నీటిని ఊపింది. అది చూసి పాము భయపడి, ఇక్కడ నీరు చాలా ఉన్నాయి, నేను మునిగిపోతాను అంటూ పారిపోయింది. గిల్లి నవ్వుతూ చెప్పింది, బలంతో కాదు, తెలివితోనే గెలవాలి. ఆ రోజునుంచి అడవిలోని జంతువులందరూ చిట్టిని చాలా ప్రేమించేవారు.